นิกชน ท่านผู้ฟังทั้งหลาย วันนี้ 28 กรกฎาคม พุทธศักราช 2567 เป็นวันมงคล เดือนมงคล ปี๋มงคล คือเป็นวันพระชนมพรรษาของพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว หรือพระเจ้าแผ่นดิน วันนี้พระองค์มีพระชนมายุครบ 6 รอบ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 พระองค์ได้ประสูติ 28 กรกฎาคม พุทธศักราช 2495 ปี๋มะโรง วันนี้รายการปกิณกะแห่งธรรมะสัพเพเหระ ญาติโยมทั้งหลาย ในฐานะตี้พวกเราทุกคนนั้น เป็นพสกนิกร วันนี้เอาจงร่วมจิตร่วมใจ๋ไหว้พระสวดมนต์ เจริญจิตภาวนาถวายเป็นพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ขอหื้อทุกคนนั้นตั้งอกตั้งใจ๋ว่า พร้อมๆ กับอาตมาภาพ ณ บัดนี้ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะนะมัตโต จักขุมันตัสสะ สิริมะโต สิกขิสสะเปนะมัตโต สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตโต นะหาตะกัสสะตะปัสสิโน นะมัตโต กะกุสันทัสสะ มาระเสนะปะมัตติโน โกณากัมมนัสสะนะมัตโต ภัมมานัสสะ วุสีมะโต กัสสะปัสสะนะมัตโต วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตโต สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วีตะสารัตถา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ มหาวชิราลังการะโน ทยานัง ธัมมะขัตติโย มหาปุญโญ มหาเตโช ขันติ เมตตา ทิธัมมิโก สัมพุทธมามะโก อัคโค สาสนัสสุปะธัมภะโก ทายารัตตัสสะ อัฏฐายะ กาลัญญาเน ปะกุปปะเต ภิกขุสาสนกิจเจสุ สังคันหาติ วิเศษโต อุปะธัมภะติ เตสัญจะ ปิฏะกัตตะยะ สิกขะนัง จิตเตนะ สาธุกาลายะ รัตเถ สัจฉันตะกาลิโน กาเรติ วุตติภาวายะ รัตตัสสะจะ ปัจจายะจะ เอเต จัตตะ พะลา เยสัง หิตะกะลา สุเตตะสา ตะโต วา ทายิกา สัพเพ สะมัคคา สันติ จีวิโน ภิญโญ เอตัง ปิยายันติ ภะวันติ ทัลละอากัตติกา สามัคคิยา จะ สัพเพสัง ทะยะเทโส วิโรจะติ นานาเทเสโส ปัญญาโต ทิพพะโย นิรูปัททะโว อิธาเนโส มหาราชา ทเวสัตตาติสมายุโก อิทิเส มังคะเล กาเล เทมัสสะ ชยมังคะลัง รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ปะระเมนทามหาราชา ทยานัง นันทิวัตตะโน จิรัญชีวะตุ ทีฆายุ วัณณุเปโต สุเขติโต พะลุเปโต สัพพะทา ปัปโปตุ สัพพะมังคะลัง สิริรัชเช ปะติฏฐาตุ นิจจัง ภัทรานิ ปัสสะตุ สัพเพ มะหิทธิกา เทวา อภิปาเลนตุ นัง สัทธา จิรันติฏฐะตุ โลกัสมิง สัมมาสัมพุทธัสสาสะนันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต อาตมาภาพ พร้อมคณะสงฆ์ทุกหมู่เหล่า พระสงฆ์นิกรทุกท่านทุกคน ในดิถีที่พระองค์ท่านนั้น มีพระชนมายุครบอกรอบ 72 พระพรรษา 28 กรกฎาคม พุทธศักราช 2567 ขอตั้งจิตอธิษฐาน คุณบารมีของพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า สิ่งศักดิ์สิทธิ์ตังหลาย มนต์ศักดิ์สิทธิ์ตี้อาตมาได้สาธยาย ตลอดจ๋นญาติโยมได้ร่วมกั๋นทำจิตภาวนา ก็ขอถวายเป๋นพระพรชัยมงคล แด่องค์สมเด็จพระวชิรเกล้าเจ้าอยู่หัว ขอให้พระองค์ท่านนั้น จงมีพระสุขภาพพลามัย กายใจ๋อันเข้มแข็ง ขอให้พระองค์จงทรงพระเกษมสำราญ มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา เป๋นร่มโพธิ์ร่มไทรแก่ปวงข้า อาตมาขอถวายพระพร กรมอุตุได้ประกาศตักเตือนบอก ระยะนี้หื้อระมัดระวัง ฟ้าฝนลูกเห็บพายุ จักเกิดมี นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน ตะวานี้แถวใก้หนองตองและบริเวณวัด มีฝนตกเล็กน้อย แต่ว่าต่างตำบลนั้นบางแห่งก็ตกหนัก อุณหภูมิ 36 องศา ปัจจุบันนี้ 20 องศา ญาติโยมพุทธศาสนิกชน ต้านผู้ฟังตังหลาย วันนี้เป๋นวันศีลวันธรรม เป๋นวันขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ปานาหื้อญาติโยมเว้นฆ่าสัตว์ตัดชีวิต ทรมานทรกรรม อทินนา ขอญาติโยมละเว้นจากก๋านลัก ก๋านโลภ ก๋านโกง กาเม ขอละเว้นจากก๋านประพฤติผิดในกาม ล่วงสามีภรรยาของคนอื่นตี้มีเจ้าของ มุสา ขอละเว้นจากก๋านพูดเท็จ พูดกำหยาบ ติฉินนินทา พูดเพ้อเจ้อ สุราเม ขอละเว้นก๋านดื่มของมึนเมา มีสุราเมรัย และสิ่งเสพติดทุกชนิด ปี้น้องศรัทธาสาธุชน นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน ตะวาเจ๊า 7 โมงกว่าเล็กน้อย อาตมาพร้อมด้วยญาติเดินทางไปบ้านอ้อย ก็ไปบ้านห้องใน ตำบลแม่แรม ไปเปื้ออะหยัง ไปเปื้อด้วยญาติได้จากกั๋นไปตี้ประเทศสหรัฐอเมริกา และแฟนของเขา คือนายคิม ได้นำเอาอัฐิกระดูกมาบำเพ็ญกุศล ณ ตี้ศาลาประชาคมของบ้านห้องใน ตำบลแม่แรม แม่ริม เฮาจะสังเกตได้ว่า มีตึงคนไทยและคนต่างชาติ ฝรั่งมังค่านิยมนัก หลายสิบคน ตึงผู้หญิงตึงผู้ชาย แต่ส่วนมากจะเป๋นปี้น้องฝรั่งมาแต่งงานกับผู้หญิงในเมืองไทย ปากั๋นมาในฐานะเป๋นเปื้อนสามีของคนตี้ต๋าย ญาติโยม อาตมาภาพแสดงธรรมะ ดูฝรั่งตั้งใจ๋ฟัง จบเรียบร้อย หื้อปอนเรียบร้อย พระสงฆ์สวดพุทธมนต์ มีฝรั่งคนนึ่งนี่แปลก ห้อยเหรียญห้อยพระเต็มคอ เวลาพระสวดบทพุทธคุณ ธรรมคุณ สังฆคุณ เขาก็ว่าต๋าม สวดมาติกา เขาก็ว่าต๋าม สวดถวายพรพระ อิติปิโส สวากขาโต สุปฏิปันโน บทพาหุงมหากาพย์ เขาก็ว่าต๋าม สวดบทมหากรุณิโก ภวตุสัพพลัง คนนี้ก็ว่าต๋าม เอา ผ่อคนไทยเงียบปิ้ง แต่เปื้อนฝรั่งตังหลายก็ดักเงียบ ตั้งอกตั้งใจ๋ฟังพระสวด จบเรียบร้อยพิธีกรรมหยัง เก๋ณฑ์กั๋นสวดกั๋นหยัง ถวายวัตถุไตยธรรมแก่พระสงฆ์ ระหว่างตี้ถวายนั้น อาตมาภาพก็หื้อโยมเรียกโยมฝรั่งคนนี้ ตี้แขวนเหรียญแขวนพระเต็มคอ ก็มอบพระกริ่ง ตี้สร้างขึ้นครบรอบ 72 ปี๋ อาตมาภาพแก่โยมฝรั่งคนนี้เป๋นอันชอบอกชอบใจ๋ ดีอกดีใจ๋ กราบสาธุ สาธุ สาธุ ยิ้มแย้ม ทักทายปอสมควร ก็ไปนั่งเก้าอี้ เอาพระกริ่งนั้นไปหื้อเปื้อนเดียวกั๋นได้ดู ต่างก็ชอบยกมือไหว้ ตึงคนไทยต่างก็ยกมือไหว้ เห็นบรรยากาศแล้วก็ โอ้ ดีอกดีใจ๋ ฝรั่งต่างชาติก็ยังทำพิธีกรรมศาสนพิธี แล้วสวดบทพุทธมนต์ได้ ถึงเวลาอาตมาก็ฉันข้าวก็กลับมาวัดหนองตอง ก็แต่ว่าต๋อนค่ำต๋อนคืนก็บ่ได้ไปไหน วันนี้ต๋อนเจ๊าจะได้ไปเจริญพุทธมนต์ ณ ตี้มหาลัยน็อต พร้อมพระสงฆ์จ๋ำนวน 10 รูป แล้วเจริญจิตภาวนา จะมีหน่วยงานราชการทุกองค์กรทุกหมู่เหล่า มีนายอำเภอหางดงเป๋นประธาน มีก๋านทำบุญตักบาตรเป๋นอันเสร็จพิธี ต๋อนนั้นจะเป๋นก๋านวางพานพุ่มของหน่วยงานราชการองค์กรต่างๆ กลับมาตี้วัด วันนี้เป๋นวันศีลวันธรรมวันแห่งพระพุทธเจ้า ก็จะได้เตสน์เตสนาธรรม อย่าลืมคืนนี้ปบปะอาตมาภาพตี้วัดบ้านไร่ ตำบลสบเปิง อำเภอแม่แตงเน่อ รายก๋านธรรมสัญจรคืนนี้ตี้วัดบ้านไร่ ตำบลสบเปิง อำเภอแม่แตง ปะตุ๊หนองตองแน่นอน บ่ลืมเน่อ ต้านสาธุเจ้า ไม่ลืม ไม่ลืม ท่านทั้งหลาย องค์พระบาทสมเด็จพระเจ้าอยู่หัวเนี่ย ต้านก็ได้หื้อข้อคิดสะกิดใจ๋ ขอหื้อประชาชนทุกคนตั้งอยู่ในสัมมาทิฏฐิ สัมมาทิฏฐินี่ก็เป๋นข้อตี้สองในเรื่องของมรรค คือข้อปฏิบัติหื้อเถิงความดับทุกข์ ก็คือก๋านดับตัณหาสาม กามตัณหา ภวตัณหา วิภวตัณหา ข้อสัมมาทิฏฐินั้นญาติโยม เป๋นข้อแรก เมื่อกี้นี้ว่าผิดไปขออภัย พระองค์หื้อพระสงฆ์นิกรตั้งอยู่ในสัมมาทิฏฐิ ก็คือปัญญาอันหันชอบ หันอะหยังญาติโยม หันตุ๊กข์ หันเหตุเกิดตุ๊กข์ หันตางความดับตุ๊กข์ แล้วก็ปฏิบัติต๋ามอริยมรรค เพื่อหื้อเถิงความดับตุ๊กข์ ก๋านหันสิ่งเหล่านี้คือหันความเป๋นจริง คือหันอริยสัจสี่ นั่นก็คือตุ๊กข์ สมุทัย นิโรธ มรรค ซึ่งตุ๊เจ้าก็เกยกล่าวไว้หลายครั้ง จะตุ๊กข์จะสุขก็เกิดจากเหตุ เหตุตี้นำความตุ๊กข์เกิดขึ้น ก็คือตัณหาสาม กามตัณหา ความอยากในกาม ภวตัณหา ความอยากได้นั้นได้นี้ วิภวะ บ่อยากได้หยัง ญาติโยม ตั๋วตัณหาเป๋นตั๋วเกิดตุ๊กข์ ก็ต้องดับตี้ตัณหา เพราะมันเป๋นเหตุหื้อเกิดตุ๊กข์ เมื่อดับตัณหาได้ ตุ๊กข์ตังหลายก็หมดไป แล้วหื้อปฏิบัติไปต๋ามมรรคแปด ตั้งแต่สัมมาสังกัปปะ สัมมากัมมัน วาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ และสัมมาสมาธิ เหล่านี้เป๋นต้น ฉะนั้นพระบาทสมเด็จพระเจ้าอยู่หัว ขอหื้อทุกคนนั้นตั้งอยู่ในสัมมาทิฏฐิ คือปัญญาอันเห็นชอบ จะเจื้อจะอะหยังก็ต๋าม ต้องค้นดูตี้ต้นเหตุ แล้วเหตุดีก็จะได้รับผลดี วันนี้ตุ๊เจ้าอู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง บ่ลืมเน่อ ปบกั๋นตี้วัดบ้านไร่ สบปึงแม่แตงคืนนี้ เวลา 20 นาฬิกา อายุ วัณโณ สุขัง พลัง